వెల్కమ్ బ్యాక్ టు మినీ బ్లాగ్. ఇందులో పిల్లలకి జలుబు దగ్గుకి ఒక హోమ్ రెమెడీ చూపిస్తున్నా. ఈ రెమెడీ కోసం కావాల్సిన ఐటమ్స్ తమలపాకులు అండ్ ఆముదం నూనె. ఇప్పుడు తమలపాకుల్ని వేడి చేసుకోవాలి. నేను ఇక్కడ 2 తమలపాకులు తీసుకున్నాను. ఒకటి ఫ్రంట్ సైడ్లో, ఇంకొకటి బ్యాక్ సైడ్లో వేయడానికి. ఇలా తమలపాకుల్ని వేడి చేసుకున్న తర్వాత దీనికి ఆముదం నూనె అప్లై చేసుకోవాలి. ఈ రెమెడీని 5 or 6 months ఎబో పిల్లలకి ట్రై చేయండి. ఆయిల్ అప్లై చేసిన తర్వాత వెంటనే మన బేబీ నిద్రలో ఉన్నప్పుడు ఎద మీద ఒక ఆకు, బ్యాక్ సైడ్ ఒక ఆకు అంటియండి. దీన్ని ఓవర్ నైట్ ఉంచి మార్నింగ్ తీసేయాలి. దీని కంప్లీట్ వీడియో కావాలి అంటే ఆల్రెడీ మన ఛానల్లో ఉంది, చెక్ చేయండి.